హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్ బీ హెల్తీ. ఈరోజు మనం చిన్నపిల్లలకి ఇంట్లోనే విక్స్ ఎలా చేసుకోవచ్చో చూద్దాం. ఓన్లీ 2 ఇంగ్రీడియంట్స్ యూస్ చేస్తున్నాను. ఒకటి ఘీ, 2 క్యాంఫర్. మీరు ఎప్పుడైనా చిన్నపిల్లల విక్స్ అబ్జర్వ్ చేసి చూడండి, అది కర్పూరం స్మెల్ వస్తుంది. దిస్ ఈస్ ద మెయిన్ ఇంగ్రీడియంట్. దీన్ని ఇప్పుడు ఎలా ప్రిపేర్ చేయాలో చూద్దాం. ఫస్ట్ గ్యాస్ లో ఫ్లేమ్లో పెట్టి 3 టేబుల్ స్పూన్ ఘీ యాడ్ చేస్తున్నాను. ఖచ్చితంగా గ్యాస్ లో ఫ్లేమ్లోనే ఉండేటట్టు చూసుకోండి, లేదంటే ఈ నెయ్యి బాగా వేడెక్కాక ఫైర్ని క్యాచ్ చేసే ప్రమాదం ఉంది. ఇందులో నేను క్యాంఫర్ బాల్స్ చిన్నవి కాబట్టి 12 యాడ్ చేస్తున్నాను. మీ దగ్గర పెద్దవి ఉంటే 6 యాడ్ చేసుకోండి. ఇది ఇందులో ఘీలో బాగా మెల్ట్ అవ్వాలి. బాగా మెల్ట్ అయ్యాక చల్లారడానికి పక్కన పెట్టేద్దాం. చూడండి, ఈ లిక్విడ్ బాగా కూల్ అయిపోయింది. దీన్ని ఎంప్టీ కంటైనర్లోకి షిఫ్ట్ చేస్తున్నాను. ఈ బాటిల్కి క్యాప్ పెట్టేసి హాఫ్ డే అలాగే వదిలేయండి, అది సాలిడ్గా మారిపోతుంది. చూడండి, మన హోమ్ మేడ్ విక్స్ రెడీ అయిపోయింది. చిన్నపిల్లలకి దగ్గు జలుబు ఉన్నప్పుడు ఇది యూజ్ చేస్తే మంచిది. చాలా ఈజీగా సింపుల్గా మనం ఇంట్లోనే విక్స్ ప్రిపేర్ చేసేసుకోవచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్. షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్.